మొబైల్ ఛార్జింగ్ యూఎస్బి అడాప్టర్ బాక్స్ అంటారు. కార్లోని, ఆటోస్లోని, బైక్స్లో కూడా మనం పెట్టుకోవచ్చు. మనం ట్రావెల్ చేస్తున్నప్పుడు మనకి మొబైల్ ఫోన్కి ఛార్జింగ్ కోసం నా దగ్గరికి రిపేర్కి వచ్చింది. దీన్ని చూస్తే లోపల ప్రాబ్లం ఏమీ లేదు, జస్ట్ వైర్స్ ఊడిపోయాయి అంతే. దీని సర్క్యూట్ బ్యాక్ స్క్రూ ఉంది కదా, ఈ స్క్రూను ఓపెన్ చేస్తే మనకి ఓపెన్ అయింది కదా. 2 స్క్రూస్ ఉన్నాయి. 2 స్క్రూస్ కూడా మీకు ఓపెన్ చేసి చూపిస్తాను. ఈ ఐసీ ఉంది కదా, ఈ ఐసీ నేమ్ చూద్దాం మనం. HC2020 ఐసీ ఇది 8 పిన్స్ ఐసీ. ఇది 1 2 3 4 5 6 7 8 8 పిన్స్ ఐసీ అంటారు దీన్ని. ఈ ఐసీకి ఇన్పుట్ వోల్టేజ్ 8 volts నుంచి 30 volts వరకు ఇచ్చుకోవచ్చు. దీని అవుట్పుట్ పిన్ ఏంటి? 1 అన్నమాట. ఈ పిన్ నుంచి అవుట్పుట్ వోల్టేజ్ వస్తుంది 5.1 volts మాట. 5.1 volts ఈ అవుట్పుట్ పిన్కి వస్తుంది ఫిక్స్డ్. మీరు ఇన్పుట్ 8 volts ఇవ్వచ్చు, 9 volts ఇవ్వచ్చు, 10 volts ఇవ్వచ్చు, 12 volts ఇవ్వచ్చు, 24 volts ఇవ్వచ్చు, 30 volts ఇచ్చినా సరే మీకు అవుట్పుట్ అన్నది 5.1 volts మాత్రమే వస్తుంది. అది కూడా ఫిక్స్డ్ వోల్టేజ్. 5.1 volts ఫిక్స్డ్ వోల్టేజ్ మాట. ఏసీ నుంచి డీసీ కింద మార్చడానికి ఈ డయోడ్ ఉపయోగిస్తారు. ఫిల్టర్ కెపాసిటర్ ఇన్పుట్ మాట 180 UF 63 volts. కలర్ కూడా అన్నది ఓన్లీ బ్లాక్ ఒకటే ఉంది. దీన్ని 0 ohms రెసిస్టర్ అని పిలుస్తారు. డ్రమ్ టైప్ ఇండక్టర్ కాయిల్. ఈ ఇండక్టర్ కాయిల్ 20 tons ఉంది. ఇదేమో 1K రెసిస్టర్. ఈ 1K రెసిస్టర్ ఈ ఎల్ఈడి పవర్ సప్లై కోసం ఉపయోగించారు. ఈ కెపాసిటర్ 220 UF కెపాసిటర్ 10 volts. కార్ యూఎస్బి మొబైల్ ఛార్జింగ్ అడాప్టర్ అని పిలుస్తారు. ఇది కార్లో మనం మొబైల్ ఛార్జింగ్ కోసం ఉపయోగించుకోవచ్చు. అలాగే ఆటోలు ఉంటాయి కదా, ఆటోలో కూడా మనం మొబైల్ ఛార్జింగ్ కోసం దీన్ని ఉపయోగించుకోవచ్చు. బైక్స్లో కూడా మనం మొబైల్ ఛార్జింగ్ కోసం దీన్ని ఉపయోగించుకోవచ్చు. అవుట్పుట్ యాంప్స్ కూడా అంటే 2 యూఎస్బీలకి కలిపి అంటే 3 amps అనుకోండి. ఆ వీడియో మీకు నచ్చినట్టు అయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.